คือกวางเสี่ยมวล บ้านโคกสะอาด ตำบลนาตาลได้นี่ ตอนเช้ามื้อนี้ผู้ข้าพาเบิ่งกวางบ้านโคกสะอาด ตำบลนาตาลแล้วนี่ มีทั้งกวางน้อยกวางใหญ่เด้ กวางน้อยเพิ่นไป เพิ่นย้าน เพิ่นย้าน โอ้ เพิ่นย้านผู้ข้า ยังไปไหวพุ้น กวางน้อยเพิ่นย้าน ย้านเด้ มีทั้งน้อยทั้งใหญ่เด้ หม่องนี้กวางจะใหญ่เด้ หม่องนี้ กวางตัวผู้ได้มีเขา ตอนเช้ามื้อนี้ผู้ข้าพาทองคำพาชม พามาเบิ่งกวางเสี่ยมวล จากกวาง เพิ่นกำลังกินหญ้าอยู่เด้ ผู้ข้ามาถึงจังหวะเพิ่นกินหญ้า พอดีเลยมาถ่ายเพิ่นพอดีเลย นี่แหละกวางเสี่ยมวล บ้านโคกสะอาด ตำบลนาตาล ใกล้ๆ เดียวกับพญาเต่างอยเด้ บ่ได้ไกลได้จากพญาเต่างอยมานี่ก็ได้ ขับรถมาจากพญาเต่างอยมานี่บ่เกิน 15 10 นาทีก็ฮอดเลยอ้าย เพิ่นว่าให้ไผมาเบิ่งมาชมก็ได้ เพิ่นว่าคะแนน คำมาเบิ่งก็ซื้อหมากกล้วยมาฝากกวางนี่เด้อ เพิ่นว่าเสี่ยมวล เพิ่นว่าได้ นี่แหละกวางเสี่ยมวล บ้านโคกสะอาด ไผบ่จัก ผู้ข้าว่าทองคำพาชม เอามาเบิ่งกวางแล้วนี่ กวางเป็นๆ แล้วนี่ กวางเพิ่นเลี้ยงกวางได้ เสี่ยเพิ่น เสี่ยมวล บ้านโคกสะอาดเลี้ยงกวาง นี่แหละกวางบ้านโคกสะอาด ตำบลนาตาล ไผบ่จัก ผู้ข้าว่าทองคำพาชม พามาเบิ่งกวางแล้วมื้อนี้